로봇 청소기 해킹 얘기 들어봤나요? 어떤 집은 로봇이 해킹당해서 욕을 퍼붓고 반려견까지 쫓아다녔다고 해요. 또 어떤 경우는 화장실에서 찍힌 사진이 인터넷에 돌아다닌대요. 그냥 집 청소 좀 시키려고 산 건데 사생활이 털린 거예요. 근데 방법이 있더라고요. 일단 첫 번째, 카메라 없는 모델을 고르는 거예요. 요즘은 카메라 대신 레이저로 매핑하는 모델이 많아요. 얼굴이나 집안 모습 찍힐 일 자체가 없어요. 두 번째, 와이파이 끄고 오프라인 모드로 쓰는 거예요. 결론? 사생활 걱정 없는 방법이 있다는 거예요. 똑똑한 사람들은 이제 카메라 없는 라이더 청소기 고르더라고요.